บ่าอกุณจรานให้กรรมวิธีរបស់យើងដំណើរការទៅបាននោះគឺយើងមានម្ចាស់ឧបត្ថម្ភធំនៃកម្មវិធីរបស់យើងគឺបាទគឺស្រាបៀ Black Hat និង Black Hat Extra Stout បាទដែលជាស្រាបៀបាទគឺថាមានផលិតឡើងបាទដោយវត្ថុធាតុដើមហើយក៏ជាស្រាបៀបាទរីករាយជាមួយនឹងចំណងដៃគូស្នេហ៍គូជីវិតបាទពីស្រាបៀ Black Hat បាទបានផ្ដល់នៅរង្វាន់បាទក៏ដូចជាកម្មវិធីពិសេសបាទជាវស្រាបៀ Black Hat បាទចំនួន30កេសបាទថែមជូនស្រាបៀ Black Hat ចំនួន3កេសបាទកបោបយួរដ៏ស្រស់ស្អាតមួយបាទសិភើចំណងដៃបាទកត់ចំណងដៃចំនួន2ក្បាលបាទនឹងអ្នកណែនាំបាទថែមជូន1កេសបាទជាវ60កេសបាទគេថាថែមជូន7កេសកបោបយួរដៃដ៏ស្រស់ស្អាតបាទកបោបយួរបាទគឺដ៏ស្រស់ស្អាតមួយធុងតកកបាទចំណុះ20លីត្រនឹងចំនួន1សិភើកត់ចំណងដៃចំនួន2ក្បាលនឹងបាទអ្នកណែនាំនឹងគឺជូន2កេសដែរបាទឥឡូវនេះយើងទស្សនាបន្តបាទជាមួយនឹងការជួបគ្នារវាងកីឡាករគូប្រដាល់សកលអាជីពទី1បាទយើងមុននឹងតាមដានទស្សនានៅការជួបគ្នាផ្នែកប្រដាល់ក្បាច់គុនបរានខ្មែរបាទដែលជាការជួបគ្នារវាងកីឡាករបង្គោលក្រហមសុខុនរីកាវុធាបាទជាមួយនឹងកីឡាករសៅរវុធបាទមកពីក្លឹបកងទ័ពជើងទឹកបាទជាមួយនឹងបាទកីឡាករមកពីក្លឹបកូម៉ាទេមានរិទ្ធបាទនៅក្នុងប្រភេទទម្ងន់បាទស្រាលគឺ49គីឡូក្រាមបាទឆ្វេងមួយលោណាបាទមួយពីរឆ្វេងស្ដាំសងទៅវិញក៏ប៉ុន្តែមកគូលខៀវកំពុងព្យាយាមវាយបាទចូលឆ្អឹងជានីក្រោមបាទក្លៀកខាងឆ្វេងបាទរិចឆ្វេងរៀងខ្លួនបាទហើយក៏អរគុណផងដែរដល់ការចូលរួមសហការបឋមបាទបងប្អូនទស្សនាបណ្ដាខ្ញុំបាទក៏សូមយកឱកាសអរគុណដល់ការចូលរួមសហការបឋមពីបាទបណ្ដាក្រុមហ៊ុនជាច្រើនទៀតបាទដូចជាភេសជ្ជៈបាទបើកម្លាំងវល់បាហ្វាឡូបាទបន្ថែមវីតាមីន B12បាទជំនួយគួរក្បាលបង្កើនធម្មពលបន្សាបជាតិស្រវឹងបាទជំនួយស្មារតីការបោកបោលោកអ្នកបាទទទួលទានភេសជ្ជៈបើកម្លាំងវល់បាហ្វាឡូបាទជំនួយកម្លាំងជំនួយស្មារតីការបោកបោហើយថែមទាំងឈ្នះនៅរង្វាន់ទៀតបាទហើយក៏អរគុណដល់តូតាឈីបាទដែលជាប្រេងម៉ាស៊ីនជប៉ុនបាទផលិតនៅប្រទេសជប៉ុនគុណភាពក៏ជប៉ុនដែរតូតាឈីបាទគឺជាប្រេងម៉ាស៊ីនដែលមានគុណភាពបាទខ្ពស់ផលិតដោយប្រព័ន្ធអេកូលីអេកូឡូជីខលបាទជួយការពារបរិស្ថាននិងដំបូងនៅកម្ពុជាតូតាឈីបាទត្រូវបានណែនាំនិងអនុញ្ញាតឲ្យប្រើប្រាស់ដោយក្រុមវិស្វករនៃវិទ្យាស្ថានត្រួតពិនិត្យយានយន្តបាទលើពិភពលោកប្រើប្រាស់បានគ្រប់គ្រឿងម៉ាស៊ីនទឹកទី1នេះបាទឃើញថាមិនជាសន្ធាប់ប៉ុន្មានគេថាការវាយចេញរបស់អ្នកទី2នេះគឺថាប្រហាក់ប្រហែលគ្នាបើនិយាយអំពីកម្ពស់កម្ពស់រៀងរូវអូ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 យបាទភៀវឯនោះបាទបដូរសន្ធាប់សម្បើមណាស់ទៅលើបង្គោលកំហំបាទនេះថែមបាន2ដៃទៀតបាទឆ្វេងស្ដាំសងម្ដាយវិញនេះចូលកណ្ដាលមុខណែនប៉ែបាទអាយ៉ាខាវសងទៅរិចឆ្វេងបាទឆ្វេងថែមស្ដាំអោនផុតបាទលោកយឹមសកលបបែកហើយក៏ត្រូវបានឧបត្ថម្ភគុំដោយ Black Cat Beer នាំមកនៅភាពជោគជ័យបាទលោកស្រីប្រិមត្តរុទ្យសនិកជនបាទជាទីគោរពនឹងជាទីមេត្រីបាទវិលមកជួបគ្នាក្នុងទឹកទី2គូប្រដាល់ពិសេសប្រដាល់សកលអាជីពបាទទី1ហាគេថាបង្គោលខៀវនៅតែមានឱកាសសន្ធាប់ទៅលើកីឡាករបង្គោលក្រហមខៀវគឺនៅសៅរវុធបាទមកពីក្លឹបបញ្ជាការដ្ឋានកងទ័ពជើងទឹកអាហើយហាបាទក្នុងនោះគឺថាសម្រាប់កីឡាករបង្គោលខៀវក៏មានការឧបត្ថម្ភបាទពីសប្បុរសជនរបស់យើងដែរគឺលោកអនុនាវីឯកអ្នកឧបត្ថម្ភបាទឆាយសរៈវុឌីបាទកាពីសូមអរគុណដល់កញ្ញាទូសេរីសោកនៅបាទលេខ2បាទកងពលតូចលេខ31បាទកងទ័ពជើងទឹកបាទឧបត្ថម្ភដល់កីឡាករបង្គោលខៀវនឹងបាទនៅទឹកប្រាក់10000រៀលបាទចំនួន100ដុល្លារសហរដ្ឋអាមេរិកហើយកញ្ញាទូសេរីសុភ័ណ្ឌបាទធ្វើការនៅគណៈកម្មការសៅរវុធចំនួន10ដុល្លារលំហសមុទ្រកងទ័ពជើងទឹកក៏បានឧបត្ថម្ភឯងឆៃសារ៉ាវុឌីកីឡាករសៅរវុធនឹង100000រៀលដែរហើយក្នុងនោះបាទលោកស្រីខំបាទឧបត្ថម្ភ10ដុល្លារឧបត្ថម្ភដល់កីឡាករគុំខៀវសៅរវុធសៅរវុធ100ដុល្លារបាទបាទអញ្ចឹងឃើញថាសៅរវុធថ្ងៃនេះបាទបានទទួលប្រាក់ឧបត្ថម្ភលើកទឹកចិត្តច្រើនណាស់បាទពីបងប្រុសនិងបងស្រីនៅខាងបាទកងទ័ពជើងទឹកបាទប្រចាំការនៅខាងទឹះបាទខេត្តកោះកុងបាទឃើញថាឧបត្ថម្ភដល់សៅរវុធហើយក៏បាទសូមទស្សនាបន្តហើយនឹងអរគុណផងដែរដល់
บาดสราวมานามัยโอกามาโตบาดได้จิกาโชรวมสักการะทอมในขนมกามิธีบาดได้จิกรมหุ่นแต่มวยกุดบาดในขนมปิภพโลกในบานปลายมุกในสารเทศโลนบาดได้อาผลัดบานในสราวมานามัยได้สตางเชียงเกย์หายสวัสดิ์เชียงเกย์บาดสารเทศโลนนี่คือเอาสราวมานามัยต้นมันมันดาลอ้อยกระได้หรือกับปะปวนดอนสกปรกจีบเซฟภาษาบุพพ์มาสำหรับเนี่ยได้โจชัดร่วมเพศหยักหยอบให้ก็ออกคุณบางนายดอนอีวาบาดจิตตบรสดบาดละอ้อมบุพพ์มาสำหรับลงเนี่ยได้สวายโรคในผลิตภัณฑ์ประกอบในภาสกเพียบนำไปเอาสะสมแต่นั่งเพียบสีวลายระบาดลงเนี่ยมาเชียนชั่วแต่โรคเพียบสกดมรมณีมาในนังเพียบรุงเรื่องในชีวิตหาตัวสนาบรรดาก็อยากการออกกุนอลกาโจรวมบรรทออเทียบมาเกอออกกุนอลสมบกองรุจนมาโตโยพังนายได้มีชั่วโมงลบใบผลิตในขนมปฏิชปนบานนังบรรดาประเทศนี้บานนังนองสกอลลูกบานจิยูยืนนำหายเลือกจงเพียบตีปีบานสมบกังรถยนต์บานรถไฟมาจูบเครื่องบรรทออเทศบานเคยทาใบตะหายเรียบรอบกาโจรวมสังกาวพัทอมในตอนรุ่ยรอละลายที่เลยตุสนาการประกวดบรรทออเทศันมาดำใบกมอยบองโอนยืนก่อนทุนท็อปอารมณ์ลอยซาได้ปฏิกรบานมันบานเพื่อทัดทิบายมหามงคลกระหอมสุขนรีกาบุธามาเจอกันหลังกองมาปิดคลับก็มาเทพมินรัตได้ไอ้ไซอุดวุฒินั่งเจอกันหลังกองมาปิดคลับกองตอบจึงตึกมาคือกูนลูกเมียคนดีแต่มันน้องมากูนมาเกิดมาปุกไตตะเชียกันหลังกองแล้วนี่กูนนั่นละมหาธมเป็นใบหลังก็เชียกันหลังกองได้ในสกอลาชิปมาให้ปัจจุบันในโลกบาดมีวันดีคือจะครูบังวักบาประจำบาดคลับกองตอบจึงตึกไอโยสนามไปตะเลิบตีมกมวยปีไออยากขาสนามบาดเด้งตามชมาะบานมวยมวยได้ดาบุตรเอาพอตะบันเต็งมาไตกัวโอ้ยขาบุยปีมกบาดปีมกกันยากระดาลมาได้ไม่เหมือนเยอริกาบุทาแน่บาสันจะไปอัญญากันดาลอสันลับมาลูกบันตังน้ำสรุนบายจะมีประอุปธรรมตอบเมินนายกำเรียนเศร้ามากำเรียนเศร้าอัดบานดีคายกับมันไม่นี่มาประพัดนึงมุกลูกยมสะคมมาสนามโชว์มาได้จะรอนะฮะกูพร้อมจะดับชีวิตเอามาคิดกันนับได้มาของกูเขียวซาดบุตรคายบาเอาพอดดบุตรไอ้ยาหาข่าวช่วยไทม์สนามมวยเดียร์อ่อนนะตะเลือดระบดระบดดาวสำนักมาวิ่งริกาบุธาได้ช่วยมวยเดียร์มาระบดซองสนามช่วยซองมาวิ่งมาโจลกระดาลกระหาวถ้าจอมจงจักรมาได้ช่วยช่วยโจลจงนะฮะไปสนามโจลโกดาวมวยเดียร์มาประมาณลุยยากระดาลมาใบยากระทุกกระพุดมันโตมาข่าวสนามช่วยมวยคาสนามซองมาประกวดและคณะสกอลชิปนี่คือสำคัญเลยกาไวเชนมาเมียนเฮาทาไวเชนบานจราอ้นบานประตูจราอ้นตัวใบเยโจลมันโจลกีดาออยได้ไวเชนเรื่องมันคานได้บ่าเมื่อบ่ากีดาสนามโจลโคดาวที่ไหนออยแต่ไวมันออดได้บ่าประตูกีดาตายแต่เมียนบาแล้วนี่มาเชียนโยดาตึกที่บูนายบาสมาคุมกาบัลตลอมมาชุบนี่มันต่อตึกที่บูนมันเข้าปีกาประกวดตึกที่มวยที่ปีประมาณเด้ไออะไรนี่กีตาร์เมียนประกาศคลับมวยที่ได้บรรทัดมันตอนประกาศเจ็บพลายการอะไรมาคือโอนชุกจันทร์สะเพะปอดปานปากในคลับไม่มวยที่มาคือคลับชุกเมียมาคนขมายไอ้ก็ชูมกอ้ายโอนชูจันทะเพะมาสมทลายนอกุ้นอลูกสินสะพอลมาบำราการในอากาศยอสิวลมาปานอุปทอมดอลมาคลับชูเมียมากุ้นขมายในตะประจำนวน3ซับดอลลาร์สหรัฐอเมริกามาดำใบอุปวัตในคลับไอ้ลูกหนึ่งมันต่อการช่วยอุปทอมมันต่อเทียดมาตามภาษาระบบโอนชูจันทะเพะมาจะรีบชูนมาเอากุ้นจราบมาในโครงการโชว์รูมมาระบบมังโปรในการเลือกตู้วิสัยกีฬาประดัลไปกุ้นโบราณขมายระบบยืงอาเกลียชอบมาตรบาลวงยากันดาลเนี่ยไปไปกรร
มทีกมพูลเนี่ยประดาล Black Cat Beer มาเคยทาสัปดาห์นี้คือมาจิกาประกวดและคณะบันทึกพิมพ์อันตรายเชียดปีกู้บานอรุณชมวยนังกู้ประนาธรรมนามาจำนวนใบกู้เดียวสำหรับปรามกู้จังปรามกู้นี่คือมีนและคณะสกอลาชิปนั่งมากู้มากู้กู้ดมบงกันหนึ่งตำนองช่วยบุ้ยมาช่วยสนามบาดซองตะวันกับบันไดตรีมาใส่ระบุคือกอดเอาติดมากิดปีกนับลายพดอสนามเรียงคล้วนยมสังคมกระดาษแร่ย่อยบางกุลหอมเงือบล้างมาติดโอนกลมชงกไปมาชงกดูจำตรองกับนับลายมาบ่ซอยปีกราวมึงเอาเราไปซอยมาคาอุกปีกูดล้างมาเลื่อนนึงมาได้มาได้กลมเสือไปจำมองละมองละปากตึงปัดอะไรเลยสนามโอ้ขาสนามปุ๊บบ้านซอยปีกราวบ้านมาได้เดียวมันกูหอมรีกาบุธาช่วยไทม์บุธาดาวุฒิเนตมินักกาไหนมันยังรีกาบุธาชมบ้านมาได้ได้ดาวุฒิซองด้วยจบกับตีบุญมาลลุสไรประมาณตุเตสนิกจนมาอะไรนี่สวากุมกาวลมาชุบเนียมันต่อมาตักติปรามเฮยทำกุลกระหอมสกคนริกาบุธากุลเขียวสายรวดบุญตักกลองเมามาเมื่อเตอประตูนึกประดมประซองในละลายเจไอกระจกการออกคนพนันดอลวิสตาบาดาจีสมระมันตุกตึกมาสมระปังคามันตุกตึกบารูเมียนมังคุนลาโบรูเมเนแบบชูอาให้นางวันตึกบาดานัวมาเนยพาสกเพียบบาตามปัจจัยวิจิตรสตองดาโกเร่ขนุนเนียอาจะลุกติงบานในกรุ๊ปในโปลุเครื่องสำนองในตูเตียงเปรฮริจีในจักรกรรมวิจิตรจิบเซ่บาดในโปลุเครื่องสำนองในจิตเตียงบอลลุกเนี่ยมพอดบาดหายกอบคุณพองนายดอลมารุม SPLE บาดช่วยเนี่ยกรุ๊ปนี่บาดอเชียงอาหาบมปอนบาดมรุม SPLE บาดมวยกับป้องบาดเมียนปีรอยกรอบตำไลตรำแต่พรำดอลลาร์สารอนอเมริกพรำกะบาดพรำดอลลาร์พรำกะบาดแต่ปนโนมาส้มประหยัดบาดปากบาดคลายคลายบาดมรุม SPLE บาดตระการเนี่ยใจดมหนึ่งเรียบาดในตู้จำประเทศมาลุงเนี่ยอาจจะเนี่ยตำนองบานตามระยะตรวจสอบบาดโซนดับผมเปิลสายผมบุญกาลิสสายสปรัมมารุมก็ดามีนคุณเพียบล้อนะมาช่วยดอลสกเพียบระวายเยื่อมาจังทรงกับพลิกมาบอมโอนจังชิวดมเรียไอ้ก็ทางอาจจะเนี่ยน้องบ้านตามระยะตุลทรัพย์แต่สมบัติมาประกาศชูนมาเหม่งกิโซนอับมเปิลสายผมบุญกายผมบุญสายสปรัมฮะได้ช่วยงูกระซองสนามตะวันนายริกาบุธาไอ้ยุ้ยเมาไอบุธาใบได้สายระบุดดาวสำนักมาขาสนามมวยเวงเรียงคล้วนมาโจลบานแม่มาไอเดียลอนโซพลับฮะมาหยุบตัวพลื้อลื้อโซตะพลับโอ้โหตามประตูลื้อโซกันนับได้ริกาบุธาสายระบุดกดใบขึ้นเนี่ยซะปีเดินตามมาสกช่วยอย่างตอนช่วยมาไหนก็ท่าชุมลโจระเทศริกาบุธาไอ้ยาดาบุตรกอดเกลี้ยโจกรองเกลี้ยผมรองเธอไอ้มันยังเดินตามมาไวสดำพอช่วยมาไหนวิ่งมาชุมลช่วยกับมาไหนริกาบุธาอ่อนพอดดาบุตรโอ้ยจับตึกตีประตึกตีแล้วนี่มาตุสนาตึกที่ประมวยมาตึกประดับรอดมากรณ์โจลปลายเตะได้เปรียดเนี่ยตั้งปีนี้บาดกระดามกันได้จราจรตึกกันได้ไวคลังมาทรมานาที่บาดทรมหัดหาวทับปลายปีไปเรียวเวนนั่นเรามาไวมาเพลิดชกมาเพลิดชกยึงมือเนี่ยตั้งปีดูจีออดมินใบยังสอมาในทางมันตอนดอลกะโลนะดอลกะโลเมนเทนยูโฮดูตึกจังมันมือเตอร์ดูจะมันตอน
បាទដល់កឡោដែលត្រូវចេញនេះមកុលក្រហមរីកាវុធាគឺជាក្លាកោមកក្លឹបកូម៉ាទេពមានរិទ្ធបាទរីឯមកុលខៀវនៅសៅរវុធបាទជាក្លាកោមកក្លឹបកងតបជើងទឹកបាទមុននោះគឺថាមានជើងទឹកវាយលើគោកមានជើងទឹកបាទវាយក្នុងទឹកបាទឥឡូវនេះដាក់បាទជើងទឹកតែមួយហើយជួយអូយហឹបហឹបបាទដូចចូលល្អណាស់បាទកណ្ដាប់ដៃរបស់គេហ្នឹងថាព្រមណាស់ម្ដងហើយស្ដាំមួយវិញអាយ៉ាចូលឆ្វេងមិនអាយទៀតបាទរីកាវុធាអដាវុធនឹងក៏សងស្ដាំបាទចូលនឹងក៏ចូលមិនល្អប្រហែលដែរប៉ុន្តែត្រូវបានលោកយមសកុមនឹងក៏គាត់បំបាយហើយញែកឲ្យធ្វើការប្រគួតបន្តដល់ឆ្វេងថែមស្ដាំរៀងខ្លួនចូលបានម្នាក់ម្ដាយអឆ្វេងស្ដាំឆ្វេងស្ដាំទៀតរៀកក៏ជាប់លោកកញ្ញាកណ្ដាលញែកដល់ឆ្វេងវាយស្ដាំអុកបាទវិញម្ដាយទៀតហាខៅពេចផុតរហូតតែម្ដងបាទសៅរវុធនឹងជួយថែមស្ដាំល្អណាស់ទៅលើរីកាវុធាអ្នកកណ្ដាលចេះតែប្រាប់ឲ្យរីកាវុធាងើបឡើងបន្តិចបាទងើបដើម្បីស្រួលកិច្ចកណ្ដាប់ដៃស្ដាំល្អរវុធថែមម្ដាយទៀតបាទខៅស្ដាំអរគុណបាទដល់បងប្អូនផ្នែកបច្ចេកទេសបាទតែងតែសម្រិតសម្រាំងនៅរូបភាពបាទច្បាស់តិចភ្នែកបាទគ្រប់មុំគ្រប់ជ្រុងបាទមិនអោយបងប្អូនទស្សនិកជនខកបំណងទេគឺថាមានកាមេរ៉ាគ្រប់ជ្រុងដើម្បីចាប់រូបភាពបាទសម្រាប់ play ជូននៅពេលដែលបាទកីឡាករទាំងពីរបដូរចូលគោលដៅទីណាមួយក៏ដើរប្រមូលកណ្ដាស់បន្ទុកពីសំណាក់ចៅក្រមបាទដើម្បីបញ្ជូនមកតុគណៈកម្មការសរុបធ្វើការវិនិច្ឆ័យបាទក៏អរគុណមកដែរដល់សាស្រាបៀ Black Hat និង Black Hat Extra Stout បាទ Black Hat នាំមកនៅភាពជោគជ័យបាទ Black Hat Extra Stout គឺថាមពលទ្វេដងបាទសម្ដៅចូលរលកណ្ដាប់ដៃបាទស្ដាំឆ្វេងបាទខៅស្ដាំពីដៃហោបែខ្នងឲ្យដរិចឆ្វេងមួយទៀតបាទអុកពីគូតខៅឆ្វេងបុកស្ដាំចូលកដាល់ភក្ត្រាប្រផិតនឹងកដោងចមោះរបស់កលាកោវុធាវុធាអត់ខ្លាញ់ដល់ចូលមកបីចូលក្រៅមកពីដៃវិញបន្ទុករបស់កលាកោទាំងពីរទៅមកទៅហើយបាទឆ្វេងបុកស្ដាំឆ្វេងថែមស្ដាំអូចូលគុំតិចឆ្វេងស្ដាំនឹងគាត់ថាល្អហើយស្ដាំបុកឆ្វេងស្ដាំទៀតអូយពេញពេញកដាលមុខបាទសៅដាវុធគឺមានឱកាសវាយចូលទៅលើផ្ទៃមុខអើយសងមកវិញវុធាមកឥឡូវនេះចាំមើលលទ្ធផលទៅជាយ៉ាងណាសម្រាប់ការប្រគួតរបស់បងកុកក្រហមរៀងខ្លួន6ទឹកបងសរុបបាទក្រហម6ទឹកបាន171បន្ទុកហើយចាំមើលបង្គោលខៀវមើលប្រមាណបង្គោលខៀវសរុប6ទឹក6ទឹកសរុបបន្ទុកទទួលបាន171បន្ទុកដូចគ្នាអូលទ្ធផលបានត្រឹមតែស្មើបន្ទុកគ្នា